ข่าวด่วนข่าวดีสำหรับเอฟซีของน้องคอปเตอร์ มื้ออื่นนี้วันที่ 24 คือผู้จัดการใหญ่ของวงเสียงวิหค ออกมาเปิดเผย เรื่องดีเรื่องเด่น ต้องม่วนต้องมันกว่าเก่าแน่นอน กราบทักทายสบายดีเอฟซีทุกๆ คน เอฟซีทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของเสียงวิหคเนาะ สำหรับผู้จัดการใหญ่ ซึ่งว่าปัจจุบันนี้ได้ฮับเอาศิลปินคนหนึ่งมาเป็นลูกฮักหลานแพง อีกคนหนึ่งฮองจากน้องอ๊ะอายไปเป็นที่เรียบร้อยแล้ว ตั้งแต่เข้ามายังบ่ทันมีโชว์เป็นชิ้นเป็นอันเป็นของตนเองเทื่อ และนี่ถือว่าเป็นครั้งแรกที่จะมีโชว์แบบโชว์เฉพาะเป็นของส่วนตัว แล้วก็จะมีการเปิดเพลงใหม่ โชว์ใหม่ เพลงใหม่ มื้ออื่นนี่เป็นครั้งแรกในโชว์การเข้ามายืนอยู่เวทีของเสียงวิหคเนาะ ทักทายสบายดีเอฟซีของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว มาพบมาพ้อกันคลิปนี้ในช่วงแลงๆ อากาศฮ้อนฮ้อน ใช้คำว่าโคตรฮ้อนเลยปัจจุบันนี่ คือเว้าตามซื่อว่าออกมาเฮ็ดคลิปอยู่ทางด้านหน้าหั้น บ่สามารถอยู่ทางในเฮือนได้ ในเฮือนนี่คือฮ้อนฮ้อนอีหลีอีหลอ จำเป็นต้องได้ออกมาอยู่ป่าพอกป่าไผ่ เห็นบ่เนี่ย นี่ ป่าไผ่นี่ สิเอาให้เบิ่งนี่ หน่อไผ่นี่ เห็นบ่นี่ หน่อไผ่ ป่าไผ่ และนี่ก็ใบไผ่ เห็นบ่นี่ และทางด้านนี้ก็คือต้นบักม่วงนี่นะ ท่านผู้ชมเห็นบ่นี่ นี่ ออกมาทำคลิปอยู่ทางด้านนอก ทั้งบ้านทั้งซองเนาะ ทางด้านหลังนี่ก็มีต้นอีหยังนี่ นี่ ต้นว่านสะดอง ต้นวาสนานี่ มีดอกหมอกดอกไม้อยู่ทางข้าง วิดกำแพงตัวนี้ไปก็คือเป็นป่า เป็นป่าต้นเพาเนาะ มีดอกกระเจียวเต็ม ดอกกระเจียวธรรมชาตินะ หัวเต็มเลยทางด้านหลังนี่ จบคลิปนี้แล้วก็จะไปเลาะเบิ่ง เพราะฝนตก 2 วันแล้ว ก็คิดว่าดอกกระเจียวมันจะออกผุดจากดินขึ้นมาแล้ว น่าจะเก็บมาได้จักจานหนึ่งถ้วยหนึ่ง จะเอามานึ่งกับแจ่วกับหมกมื้อแลงนี่ ท่านผู้ชมเดี๋ยวติดตามเบิ่งเด้อ แต่ว่าบ่เอามาลงช่องนี้ได้ เจบ่าวลาวจะเอาไปลงอีกช่องหนึ่งเด้อ เอา เป็นหยังจึงว่ามาเว้าเกี่ยวกับเรื่องคอปเตอร์ เพราะว่าเกือบ 2 อาทิตย์แล้วบ่มีข้อมูลข่าวสารเกี่ยวกับน้องคอปเตอร์ เพราะว่าบ่มีอีหยังโพ้นเด่นเนาะ ก็คือว่าน้องคอปเตอร์นี่ ตั้งแต่ย่างก้าวเข้ามาอยู่ในวงการหมอลำนี่ก็ย้ายวงมาแล้ว วงนี้เป็นวงที่สาม และคาดว่าวงนี้อาจจะบ่เป็นวงสุดท้ายของคอปเตอร์ ข้อยเชื่อว่าแนวนั้น เพราะอายุอานามก็ยังบ่ทันหลาย และน้องคอปเตอร์นี่ไปอยู่หม่องใดก็คือไปในนามที่เป็นลูกศิษย์ลูกหา ไปฝึกร้องฝึกลำในลำกลอนของวงนั้นๆ ที่เป็นเอกลักษณ์ของวงนั้นๆ เมื่อเป็นแล้วเก่งแล้วก็ย้ายไปทุกหม่อง ย้ายไปทุกที่ ย้ายไปทุกวง เพื่ออยากดึงเอาของดีแต่ละวงมาอยู่ในโตของตัวเองเนาะ กะอายุหาเพียงแต่ 16 17 ปี น้องก็จะอยู่หม่องละปี 2 ปี 3 ปี ไปบ่เกินอีก 4-5 ปี ก็จะกลายเป็นคนที่มีความรู้ความสามารถ ที่สามารถดึงเอากลอนหลอกกลอนลำ เนื้อหาเนื้อเพลง เกี่ยวกับหมอลำเนี่ย อยู่ในภาคอีสานนี่มีจักกลอน มีจักลำ มีจักประเภท น้องก็จะดึงเอามาเข้าอยู่ในโตของตนเองเนาะ ก็คิดว่าอายุเมื่อประมาณ 20 ปีขึ้นไป น้องน่าจะอยู่ในวงใดก็อยู่ในวงนั้นจนตลอดปลอดภัยเนาะ จนเก่งกล้าหน้าบาน หรือว่าร้ายแฮงไปกว่านั้น ถ้าอายุแก่ไปแล้วมีความสามารถ มีเงินมีคำแล้ว ไปจัดตั้งวงของตนเองก็บ่แน่เด้ เพราะว่าน้องอยากเรียนรู้ทุกศาสตร์ทุกแขนงเกี่ยวกับหมอลำ เป้าหมายของคนเฮามันอาจจะบ่แตกต่างกัน แต่ว่ามื้อนี้มีโอกาสได้มายืนอยู่เวทีของเสียงวิหคแล้วเนาะ ทุกเวทีน้องก็จะสร้างกระแส สร้างดราม่า และให้มีชื่อเสียงอยู่ตลอดเวลา และครั้งนี้ก็เป็นการให้โอกาสครั้งยิ่งใหญ่ตั้งแต่คอปเตอร์เข้ามายืนอยู่บนเวทีของเสียงวิหค นั่นก็คือผู้จัดการใหญ่ของเสียงวิหคได้ออกมาประกาศเคลื่อนไหวเป็นที่เรียบร้อยแล้วท่านผู้ชม ก็คือตัดสินใจจัดโชว์แบบยิ่งใหญ่ให้คอปเตอร์เป็นครั้งแรกที่มายืนอยู่เวทีนี้เนาะ 3 นาทีที่ผ่านไปผู้จัดการใหญ่ออกมาเคลื่อนไหวว่า นี่ หลักฐานเด้อ บ่ได้ขี้โม้เด้ พรุ่งนี้ว่าซั่น น้องคอปเตอร์เปลี่ยนโชว์รูปแบบใหญ่ บ่แม่นใหม่เด้ รูปแบบใหญ่ คือใหญ่กว่าเก่านะ เรางัดความสามารถพิเศษออกมาสู่สายตาแฟนคลับ พร้อมเพลงใหม่ ม่วนๆ เข้ากลุ่ม ตึกๆ เห็นบ่ล่ะเนาะ อันนี้มันดีเลยเนาะ หลังจากนั้นก็มีคนมากดไลค์กดแชร์กันหลายเติบ มีคนมาคอมเมนต์กันหลายท่านผู้ชม คนคอมเมนต์ก็ฮักหลาย แต่ว่าส่วนใหญ่เขาจะว่าแนวใด เดี๋ยวเจบ่าวลาวสิไปยกตัวอย่างให้สองสามคอมเมนต์เด้อ หลังจากที่เอฟซีแฟนคลับของน้องคอปเตอร์ เห็นแล้วเนาะ เข้ารอแล้วค่ะลุงใหญ่ ว้าวว้าว รอในกลุ่มแล้วค่ะ ว่าซั่นเด้ ปังๆ นะคุณลุง ขอเป็นกำลังใจให้ค่ะ ว่าซั่น ปังๆ ว่าซั่น รอแล้วจ้า รอในกลุ่มแล้วจ้า ส่วนใหญ่คือเป็น FC ของน้องคอปเตอร์ คงจะดีอกดีใจ นี่เว้าตามซื่อว่าวงเสียงวิหคให้โอกาสน้องเข้ามาอยู่ใต้ฮ่มโพธิ์ฮ่มไทร และเข้ามาทำมาหากิน ก็ถือว่าเป็นโอกาสที่ดีสำหรับน้องแล้ว เพราะตอนออกจากวงเก่ามาน่ะ ยังบ่มีช่องทาง ยังบ่มีวงใดติดต่อมา ก็ไปยืนคอยเก้ออยู่ แล้วก็บ่ฮู้ว่าจะไปอยู่นำไผเนาะ ยังโชคดีที่วงนี้ดึงเข้ามาอยู่นำ เพราะว่าเขามีเป้าหมายที่จะสร้างอีกวงหนึ่งอยู่แล้วในฤดูกาลหน้า แล้วน้องคอปเตอร์บ่ได้มาอยู่เสียงวิหควงหนึ่ง จะได้ไปอยู่อลังการโชว์ ซึ่งเป็นวงสอง เพราะฉะนั้นแล้ว ดีบ่ดีเขาก็อยากเอามาปรับมาเปลี่ยน เอามาแก้ไขกันอยู่ในช่วงนี้ อยู่ในวงหนึ่งก่อน ถ้าน้องเฮ็ดบ่ดีก็จะได้ใส่กฎระเบียบกัน ตำหนิติเตือนกัน ถ้า FC สร้างความรำคาญ หรือว่าสร้างกระแสดราม่าเรื่องลบ เขาก็จะได้ตั้งกฎระเบียบกันไปต่างๆ นานา แต่ที่สำคัญนี่ ตอนลุงใหญ่เปิดเพจให้น้องคอปเตอร์ ก็ได้ใส่กฎระเบียบ ก็ได้แจ้งมาให้พ่อๆ แม่ๆ FC ของน้องคอปเตอร์เป็นที่เรียบร้อยแล้ว สิ่งใดควรเฮ็ด สิ่งใดบ่ควรเฮ็ด เรื่องมาลงมาลัย เรื่องที่มันมีปัญหาที่กับวงแรก บ่แม่นวงแรก กับวงที่สอง วงก่อนหน้านี้ที่น้องคอปเตอร์อยู่ ก็คือลุงใหญ่ประกาศก่อนล่วงหน้าแล้ว ตั้งแต่มื้อแรกที่น้องคอปเตอร์มายืนอยู่วงเสียงวิหค และข้อยก็คิดว่ามันคงจะบ่เป็นปัญหาแบบเดิม ถ้ากรณีว่าปัญหาแบบเดิม ลุงใหญ่ก็ว่าจะแก้ไข ก่อนที่จะไปอยู่วงหลัก วงใหญ่ วงใหม่ที่จะสร้างขึ้น ต้องแก้ไขให้มันก่อน คันปัญหาเกิด ให้เกิดอยู่กับวงเสียงวิหควงหนึ่งก่อน เกิดแล้ว เฮาฮู้ปัญหาแล้ว เฮาจึงจะแก้ไข เมื่อไปอยู่ในวงอลังการโชว์ คือจะบ่ให้มันมีปัญหาระหองระแหง บ่ว่าจะเรื่อง FC บ่ว่าจะเรื่องผู้ปกครองของน้องคอปเตอร์ นี่คือเขาจัดการกันแต่ต้น เฮ็ดกฎระเบียบกันตั้งแต่ต้นขึ้นมา และข้อยเชื่อว่าด้วยความโด่งความดังความปังเนาะของน้องคอปเตอร์ เป้าหมายที่เขาวางออกโครงการใหญ่ครั้งนี้นี่นะ คือโอกาสครั้งใหญ่ที่วงเสียงวิหคให้กับคอปเตอร์ครั้งนี้ ข้อยคิดว่าน้องคอปเตอร์จะเฮ็ดออกมาดีเนาะ ข้อยเชื่อมั่นว่าจั่งซั้น เพราะเรื่องเอนเตอร์เทน เรื่องความสามารถ นี่คือหลากหลาย ถึงแม้นว่าลิ้นอาจจะแข็งไปแหน่จักหน่อยหนึ่ง เพราะว่าคนเฮามันจะแตกต่างกัน แต่ว่าเว้าตามซื่อยุคนี้เขาบ่เอาว่าฮ้องม่วน เขาบ่เอาหน้าตาดี เขาเอาเรื่องคนมีกระแส ถ้าลูกค้าจะจ้าง เจ้าบ่มีกระแส เจ้าฮ้องม่วนฮ้องม่าน แต่เจ้าบ่โด่งบ่ดังบ่มีกระแส ก็บ่มีคนจ้างเจ้าคือเก่า จ้างก็บ่มีคนเบิ่งแม่นบ่ล่ะ จ้างไป เพราะฉะนั้นน่ะ หน้าตาขี้ร้าย เสียงบ่ม่วนก็ซ่างมัน แต่ขอให้มันมีกระแส ให้มันโด่งมันดัง จ้างไปแล้วมีคนซื้อบัตรจองตั๋วเข้ามาเบิ่ง ผู้จัดผู้จ้างเขาก็ยอมที่จะจ้างแม่นบ่ล่ะ จ้างไปแล้วเขาบ่ลุบทุน เอ้า ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ ขอให้ FC แฟนคลับของคอปเตอร์ FC แฟนคลับของวงเสียงวิหค กดไลค์ กดแชร์ กดติดตามคลิปนี้ให้แหน่ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี